వింటర్ సీజన్ వచ్చేసింది. దానితో పాటు మనకి దగ్గు జలుబు కూడా కామన్గా వస్తూ ఉంటాయి. డ్రై కాఫ్కి సంబంధించి నేను యూజ్ చేసే టిప్ చెప్తా, రీల్ సేవ్ చేసుకుని. ఒక ఆరెంజ్ తీసుకుని వీడియోలో చూపిస్తున్న విధంగా కట్ చేసుకుని సీడ్స్ తీసేసుకోండి. ఆ తర్వాత ఆరెంజ్ని స్టవ్ పై పెట్టి కొంచెం సాల్ట్, కొంచెం పసుపు వేసుకోవాలి. ఫ్లేమ్ మాత్రం స్లిమ్లోనే పెట్టుకోండి. 5 మినిట్స్ ఉంచి స్టవ్ ఆఫ్ చేసుకోండి. కొంచెం ఆ ఆరెంజ్ చల్లారాక అందులో కొంచెం హనీ వేసుకుని మిక్స్ చేసి గోరువెచ్చగా ఆ రసాన్ని తీసుకుంటే డ్రై కాఫ్ తగ్గుతుంది. టేస్ట్ బాగానే ఉంటుంది. ఇలా రోజుకి 2 సార్లు చొప్పున 3 డేస్ తీసుకోవాలి, కాఫ్ తగ్గుతుంది. వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి ఈ వీడియో షేర్ చేసి మన పేజీని ఫాలో చేసేయండి.